আজকে যে অনলাইন পত্রিকা বা অনলাইন নিউজগুলা, এগুলা অইলো বর্তমান যুগর লাগি আশীর্বাদ। কইবা কি? কিলা? আমি একটা গপ হুনছিলাম, আমার এক চাচা আছলা বুলে, তাইন একটা প্রোগ্রামো গেছলা, আর হুনছইন সাংবাদিক আইছে, তান নাম লেখছে যে পত্রিকাত আইবো, অউ টেনশনে তাইন মারা গেছইন। তাইন লেখবো অখান যে আর কি পত্রিকাত আইবো, তাইন দেখবা, আয় না কেনে, বারোয় না কেনে, আয়, অউ টেনশনে হার্ট অ্যাটাক করিয়া নাই। তে এখন একটু আগে এক বক্তায় কইছইন যে এই পত্রিকাত আমরা যাওয়ার আগে নিউজ কিন্তু গেছেগি। তার মানে ইটা আশীর্বাদ। আমার চাচাইন মারা গেছইন, ইটা অইছিল তখন একটা গজবি যুগ হয়তো আছিল, যে তার নামটা সাংবাদিকে নিছইন যে উপস্থিত ছিলেন করম আলী, ইখান আইতে আইতে চাচা শেষ। যাই হোক, এখন তথ্য প্রযুক্তির যুগ, তথ্য প্রযুক্তিটারে সারা পৃথিবীত তথ্য প্রযুক্তিটারে কাজো লাগানি অয় রাজনৈতিকভাবে, অর্থনৈতিকভাবে, সাংস্কৃতিক, শিক্ষা, প্রত্যেকটা ক্ষেত্রে তথ্য প্রযুক্তিরে কাজো লাগানি অয়। যেমন এখন যে পৃথিবীর ক্ষেত্রে যত শিক্ষক আছইন, তারার যত লজিক আমরা দেখি, ইটা দেখি তথ্য প্রযুক্তির মাঝে। যত কবি সাহিত্যিক, আজকে আমরা দেখি পৃথিবীর অউ বড় শিল্পী গান গাইরা, এই শিল্পীর শুধু গান দেখি না, ব্যক্তি জীবনে কিলা তাও আমরা অনলাইনো দেখি। পাশাপাশি রাজনীতিবিদ অকল, বর্তমানে দেখা যায়, আগে আমরা মনে করতাম যে রাজনীতি মানেউ ভয়ঙ্কর, এখন দেখা যায় পৃথিবীর বিভিন্ন অঞ্চলর মেয়র আটের আর ব্লগিং করের। তার মানে কইতো পারের যে আমার অউ উন্নয়ন, আমার অউ কাম, হউ কাম, হউ কাম। মারিয়া খাওয়ারও সুযোগ নাই, মারারও সুযোগ নাই তথ্য প্রযুক্তির কারণে। পাশাপাশি তথ্য প্রযুক্তি আবার খারাপর দিক আছে। গত কয়দিন আগে নেপাল একটা বিমান দুর্ঘটনা ঘটছিল, বাংলাদেশি পাইলট আছলা, পত্রিকাত লেখছে বিমান জট, কিতা নাম আছিল ওনার, মেহেদি, পাইলট মেহেদির মাথার খুলি ডাক্তারর টেবুলো, মানে বুঝছইন না নি? তার মানে ইটা অইলো সংবাদটা আরো সুন্দর করা যাইতো পারতো, যে এমন একটা বিষয়, অ্যাক্সিডেন্ট করি আমরা এমনেউ হতাশ, পাশাপাশি যদি মাথার খুলি ডাক্তারর টেবুলো থাকে, তে আর রইলো? এগু নিশ্চয়ই চিকিৎসা কেন্দ্রত আছে, ওটিত আছে বা অপারেশন থিয়েটারো আছে। এই যে ভাষাটা, ডাক্তারর টেবুলো হুনা বুঝা যার না নি যে মাথা উতাত বাড়ি খাইলে খুলি আনিয়া টেবুলো রাখি দিবো। সুতরাং আমরা সংবাদর শিরোনাম যেটা, শিরোনামর মাঝে কিছু মিথ্যাচার ইদানিং আছে। মিথ্যাচার বলতে যে কয় যে শাহরুখ খান গ্রেফতার, আমি দেখছি অনো বালাগঞ্জে ঘুরে সবে শাহরুখ খান ডাকতা, ওগু ইয়াবা লইয়া গ্রেফতার অইছে। কিন্তু পয়লা মনে অইছে না নি বলিউড তারকা শাহরুখ খান গ্রেফতার অইছে। সুতরাং আমরার মিডিয়া বা আমরার সোর্সিংর মাঝে মিথ্যা তথ্যর কারণে আমরার সব কিছু, আমরা দেশ, আমরা যে জাতি বা আমরা যে মানুষ, আমরা কিছু উলি পছন্দ করি, নিয়ম শৃঙ্খলা পছন্দ করি না। এখন যে মাগরিবর সময় দেখবা, মাগরিবর সময় আস্তা শহরো বিশাল জাম থাকে, জাম থাকি সবর দেখবা চেহারার মাঝে একটা উলি, যাইতোগি সব একলগে, সব একলগে যাইতোগি। সিএনজি, আমার কাছে মাঝে মাঝে সিএনজির অবস্থা অলা দেখিয়া মনে অয়, আস্তা যদি কুনাখানো পানির বানুন ছুটে, এরারে নিয়া খাড়া করিতা, আন তারা যেন ফাঁক পায়, অনো গিয়া হামাই যায়। মানে এই যে একটা পরিবর্তন আইতে অইবো, ইটা লইয়াও সাংবাদিক অকলর ভূমিকা দরকার, আমরা সচেতনতা দরকার যে আমরা জাতিগতভাবে আমরা টেনশন বেশি, আমরা হুট করি ফাইলিতাম চাই। পরিবর্তন করতে অইলে আমরা মনে অয় যে আমরা আরো সমৃদ্ধ অইতে অইলে আমরা চিন্তাশীল উলি কমাইতে অইবো।